ย้ำให้เกิดความเข้าใจอีกทีหนึ่งเกี่ยวกับสภาวะ หรือนิมิต หรือความรู้สึกอันเกิดขึ้นทางกาย เวลาเฮาอยู่กับลมหายใจได้แล้วนี่ เดี๋ยวสิให้ทุกคนทำความเข้าใจดีๆ บาง มันเว้าบ่เบิดดอก แต่ว่าบางทีมันก็ไปถืกที่ตัวเองกำลังเป็น กำลังสงสัยจั่งซี้นะ ที่ว่าหลายๆ คน คนที่มีความสงบแล้ว เริ่มต้นแรกตั้งแต่ปฐมฌาน ขั้นต้นขั้นแรก ความสงบแล้ว รู้ลมหายใจเข้าออก แล้วเกิดอาการปีติ ที่เฮานั่นเน้นเป็นจุด ให้เป็นเครื่องอยู่จุดเดียว ให้เป็น คืออุณาโลมนั่นเอง เฮาสิเอาความรู้สึกนิ่มๆ นวลๆ นึบๆ หนักๆ แล้วแต่ศัพท์ไผศัพท์มันดอกนั่น ที่ว่ามันหน่วงๆ หรือนิ่มๆ หรือต้นๆ หรือตึงๆ ปวดๆ ก็ว่าไป อยู่ระหว่างหน้าผาก กลางคิ้ว ทีนี้ อันนี้คือเป็นจุดแรกเริ่มต้น ที่เฮ็ดเป็นเครื่องอยู่ ให้เฮาจับจุดเดียว หลักเดียว ต่อมา รู้ลมเข้า รู้ลมออก มีความรู้สึกหน่วงๆ นิ่มๆ อยู่กลางหน้าผากได้แล้ว บางทีมันก็สิมีอาการขนลุกจากข้างหลังมั่ง มีอาการขนลุกจากท้ายทอยมั่ง จากขมับมั่ง ขึ้นไปหัว เนิบนาบ เนิบนาบอยู่ คือเอามือซาวไปตามหนังหัว ซาว เนิบนาบ เนิบนาบ นิ่มๆ อันนี้ก็บ่ต้องตกใจ ให้อยู่กับลมหายใจเป็นหลัก อันอื่นๆ มันสิแทรกซ้อนขึ้นมาดอก ให้เข้าใจคำว่ารู้สึกตัวเฉยๆ แต่ความคิดของเฮานั่นน่ะ บ่คิด บ่นึก บ่ไปหาต้นเหตุต้นตอ ให้ถิ่มไปเลย อย่าไปใส่ใจ อย่าเพ่ง อย่าไปหาคำตอบกับมัน แต่ว่าให้รู้สึกตัวเฉยๆ โดยการเอาความคิดนี่ จิตนี่ อยู่กับลมเข้าลมออกอย่างเดียว ที่มันหน่วงไปตามขมับ ไปตามท้ายทอย ไปตามหนังหัว ที่บางคนบาดนี้ อันนี้ก็บางคนเกิดอาการเป็นหนักหัวหรือหนักในกลางสมอง เรียกสิว่าจั่งใดล่ะ หนักในหัวกะโหลก หนักในกลางสมอง เป็นหนักๆ เป็นคือสิดันๆ ออกมา หนักๆ ต้นๆ ดันๆ ตัวนี้ก็บ่ต้องตกใจ เพ่งอยู่ในลมอย่างเดียว คือจับอยู่กับลมอย่างเดียว ผู้ใดว่าเป็นหนักๆ เป็นอึ้งๆ มันสิรวมแม้กระทั่งหนักตรงคอต่อ หรือว่าไหล่ หรือว่าไหล่ทั้งสอง สิเป็นคือถืกโน้มลง อันนี้ก็บ่ต้องตกใจ พยายามทำใจให้เป็นกลางโดยอยู่กับลมนั่นแหละ นี่เรียกว่ามันกำลังปรับธาตุของมันเอง เปรียบเสมือนว่าฤทธิ์ยามันออกมาแล้ว ปรับธาตุ ปรับความสมดุลของร่างกายเฮานี่แหละ มันต้องมีหม่องใดหม่องหนึ่งที่บ่ปกติ ในระหว่างหัว ในระหว่างหัวกะโหลกเฮานี่ เบิดหัวกะโหลกนี่แหละ เบิดสมองนั่นแหละ เบิดทุกเส้นเลือดนั่นแหละ ในหัวกะโหลก บ่ต้องเซาเฮ็ด ฝืนเฮ็ด ฝืน คืออยู่กับลมนั่นแหละ ฝืนหรือบ่ฝืนก็ดี อยู่กับลมนั่นแหละ มันเป็นแค่ช่วงหนึ่ง ระยะหนึ่ง เรียกว่ามันกำลังปรับธาตุเด้อ ปรับความสมดุลของร่างกายนั่นแหละ ปรับธาตุก็ดี มันต้องมีหม่องใดหม่องหนึ่งบ่ปกติ มันป่วย มันบ่ปกติ เส้นเลือดบางเส้นบ่ปกติ บางเส้นตีบ บางเส้นมีไขมัน บางเส้นมีหยัง นั่นแหละ มีอธิบายให้เข้าใจ เฮ็ดไปโลด มันเป็นอยู่ช่วงหนึ่ง ระยะหนึ่ง ระยะ 2-3 มื้อเท่านั้นแหละ ถ้าเฮาบ่ไปจ่อเด้ จ่อนี่หมายถึงว่าไปเพ่งพินิจ ไปวิตกกับ โอ้ย แม่นอีหยังคือเป็นแนวนี้ คือปวดแท้นั่นนะ เฮ็ดจั่งใดสิเซาน้อนี่ นี่แหละตัวสำคัญคือเฮา อีกอย่างหนึ่ง ความคิดนี่เป็นความคิดที่เพิ่นว่าไปส่งจิตออกนอกก็แม่น ก็บ่แม่นนอกเรื่องถึงบุคคลผู้อื่นดอก แต่ว่ามันในเข้ามาอีกแล้ว คือพยายามตั้งมั่นอยู่กับลมหายใจแหม มันปรับธาตุเด้นั่น เกี่ยวกับสายตา เกี่ยวกับดวงตา เกี่ยวกับเส้นประสาทตา เกี่ยวกับเส้นประสาทสมอง นี่เรียกว่าธาตุเบิดล่ะพวกนี้ ยามันกำออกฤทธิ์ ยานั่นคืออาการปีติปราโมทย์ ความปลื้ม ความรู้สึกอันเกิดจากจิตสงบ จิตสงบคือมันบ่คิด มันอยู่ในลม มันเลยกำลังปรับธาตุให้เกิดเป็นปกติ บ่ให้เจ็บ บ่ให้ปวด บ่ให้มีเส้นสมองฝอยแตก อิหยังก็ว่าไป นั่นแหละ นี่คือมันปรับธาตุเด้อ นี่เป็นโพชฌงค์เจ็ด เรียกว่าสมาธิรักษาโรคก็แม่น รักษาโรค รักษาโรค ยาก็คืออาการปีตินั่นแหละ ในเวลาที่ว่ามันตึง มันปวด นี่ ตามที่คนหลายๆ คนเข้าใจว่ามันปวด มันตึง มันหนัก มันหน่วง มันอึ้งๆ ตึงๆ อิหยังก็แล้วแต่ที่ว่ามาในความรู้สึกที่ผิดปกติที่เจ้าของบ่เป็น มันกำลังปรับให้เกิดความสมดุลเด้อ มันเป็นของมันเองเด้ เฮาบ่ได้เป็นผู้ไปเฮ็ดมัน สิ่งที่เฮาตั้งใจไว้คือตั้งใจอยู่กับลมเท่านั้นเด้อ ตั้งจิตไว้ ตั้งใจไว้ มั่นคงไว้ จับไว้ เกาะไว้ ลมอย่างเดียว นอกนั้นความรู้สึกทางกาย ให้เป็นแค่ความรู้สึกทางกาย นี่ระหว่างหัว ต่อมากันในระหว่างกลางอก หายใจไม่เข้าก็เหมือนกัน เทียบลงมาเอาเด้อ อันละคนที่เป็นหนักอก แน่นหน้าอก หายใจบ่เข้า ตีบตัน อึ้ง ตึง แล้วก็ความคิดออกนอกนี่คือความคิดย้านตาย นี่เลยเอิ้นว่าอย่าเอาความคิดพวกนี้ไปปรุงแต่งมัน ให้อยู่กับลม เวลามันเป็นแน่นหน้าอกเข้านั่น หายใจบ่เข้า ฟืดฟาด ฟืดฟาดเลยก็มี เพราะว่าเฮาไปจ่อเด้ มันจั่งได้ฟืดฟาด ฟืดฟาด ยิ่งจ่อ ยิ่งหาเหตุผลกับมันมากเท่าใด หังหายใจบ่เข้า หังคือสิจะขาดใจตายนี่เด้ นั่นแหละ เพราะว่าเฮาไปจ่อ เฮาไปหาเหตุผลหยังกับมัน สิ่งที่ควรจ่อ ควรจับ ควรจดนี่คือลมหายใจอย่างเดียว มันเป็นช่วงระยะเดียว บ่เกิน 2-3 มื้อดอก ผู้หนักๆ ถ้าผู้บ่หนักนั่นมื้อเดียว ถ้าเข้าใจเหตุตัวนี้แล้ว ถ้าเข้าใจความหมายอันที่อธิบายให้ฟังแล้วนี่ โอ้ย เพิ่นว่าบ่ต้องไปสนใจหยังมันเว้ย อยู่กับลมอย่างเดียวเว้ย อยู่กับลมเลย บ่ต้องไปสนใจหยังมันน่ะ มันบ่โดนเด้นะ มันก็หายเพิบขึ้นมาเลย ที่มันรักษาบ่ได้ เพราะว่าเฮาเอาความคิดไปแทรกซ้อนมัน จากที่อาการยานี่ ปีติปราโมทย์นี่ ก็สิเว้าว่าที่มันรักษาบ่ได้สมบูรณ์ เพราะของพวกนี้มันเป็นของทิพย์ ทิพย์ก็คือปีตินั่นแหละ ทิพย์ก็ดี บ่แม่นวิเศษวิโสมาทางใดดอก เกิดของทิพย์ตัวนี้ เฮาเอาความคิดไปขวางมัน มันเลยทำงานบ่ดี คือสายยางที่มันปล่อยน้ำไปแล้ว เฮาไปบีบไว้ รัดไว้ บีบไว้ รัดไว้ มันก็เลยบ่โล่ง บ่โปร่ง มันก็เลยทำงานของมันบ่เต็มที่ ความคิดนั่นแหละบีบไว้ รัดไว้ ก็เลย คือเป็นแนวนี้เนาะ กูเฮ็ดผิดหรือเฮ็ดถูกเนาะ เฮ็ดจั่งใดเนาะ กูสิไปถามไผ คือสิตายนี่นะ ถ้าเซาเฮ็ดมันเซาคือกันเด้หั่น อาการนั้น นั่นแหละ มันก็เซาคือกัน แต่เซาเฮ็ด ย้านตาย โอ้ย เซาเฮ็ดแล้ว มานั่งคิดต่ออีกเด้บัดนี้ คิดต่อนี่ คิดต่อทางต่ำเด้นั่นน่ะ คิดต่อทางอกุศล คิดต่อทางย้านตาย คิดต่อทางบ่อยากเฮ็ดอีก วิตกกังวล นั่นแหละ จึงบอกว่าเกิดหยังขึ้นให้อยู่กับลม นี่คือความรู้สึกทางกาย บาง พอเข้าใจแล้วบ่ พวกหายใจบ่เข้า พวกหายใจบ่เข้า พวกแน่นหน้าอก เป็นคือใจสิขาด อยู่จอกหลอกคอนี่ เนี่ย อยู่ใต้ลูกกระเดือกนี่แหละ อยู่จอกหลอกนี่ มันก็ตีบก็ตันเข้า ตัวหังคิดเท่าใดหังตีบหังตัน เซาเลยบัดนี้ เซา มันก็เซาคือกันเด้ นั่นแหละ ยากำลังออกฤทธิ์ ยานี่คือธรรมโอสถนั่นแหละ หรืออาการปีติ ที่มันกำลังสิฟอกกันเอง หรือรักษากันเอง มันเป็นเองโดยธรรมชาติ โดยที่เฮาบ่ต้องใส่ใจเข้าไปว่ารักษาหรือบ่รักษา ส่วนมากเฮาอยากขวางทางมัน เหมือนเฮาปล่อยน้ำไปตามสายยางแล้วเฮาบีบไว้ มันเลยบ่สะดวกในการปรับของมันเอง จักบ่ล่ะ นั่นแหละ บางคนมีอาการขนลุกทั่วตัวเด้อ เบิดตัวเลยบาดนี้ เบิดโต มาแต่ตีนพุ้นจนสุดหัว วืด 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 วืดขึ้น เนี่ย ย้านเด้บัดนี้ อนุสัยหมายถึงความคิดต่ำๆ ของพวกเฮามันเคยมีอยู่แล้ว ย้านผู้อื่นมาทำร้าย แล้วก็คิดไปทางผี คิดไปทางเจ้ากรรมนายเวร คิดไปทางเกิดหยังขึ้น แล้วก็สรุปลงว่าย้านตาย นี่แหละ อันหนึ่ง บ่ต้องสนใจหยัง ลงใจอยู่อย่างเดียวว่า ย้านก็ตาย บ่ย้านก็ตาย เกิดหยัง ป่วยก็ตาย บ่ป่วยก็ตาย อันนี้เป็นเครื่องข่มไว้ ข่มความคิดบ่ให้มันฟุ้ง จักว่าล่ะ พยายามรักษาลมหายใจไว้อย่างดี รู้อยู่กับลมเข้า รู้กับลมออก มันสิวืด วืด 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 วืดขึ้นเด้ ผู้ใดเคยเป็นสังหลางขึ้นปานหญ้าคา ตั้งสังหลางขึ้นเลย เบิดหัวเบิดหนังนี่แหละ เคยเป็นบ่ ตึงเกร็งขึ้นไปเลยนั่น ให้แค่รู้สึกเพียงกาย แต่ว่าใจอย่าคิดอย่านึก รู้สึกเพียงกายอย่างเดียว นั่นแหละมันกำลังปรับธาตุพวกเจ้า แล้วสมาธิรักษาโรค หรือโพชฌงค์เจ็ด หรือพากันสวด มันบ่แม่นว่าสวดแล้วมันสิเซาเด้ โพชฌังโค สติสังขโต ธัมมานัง วิจโย สา วิริยัง ปีติ ปัสสัทธิ โพชฌังคา อัฏฐะ ปะเร มันบ่แม่นสวดแล้วเซา คำสวดคือคำสอน คำสอนคือคำที่เฮ็ดให้พวกเฮาทำตาม บ่แม่นว่าเอามาสวดแล้วสิหายโรค บ่แม่นแบบนั้น คำสวดคือคำสอน เพิ่นบอกอานิสงส์มัน อานิสงส์นั่นเป็นอานิสงส์แค่ของแถมเด้ ที่ว่ารักษาโรคนี่ของแถมเด้นั่น ของแถม ของเล่น อานิสงส์จริงๆ พุ้น โพชฌังโค สติสังขโต เมื่อเรามีสติทุกเมื่อ เลือกเฟ้นธรรมดีแล้ว ที่อยู่กับอานาปานสติเด้นั่น คำแปลมันนี่ อยู่กับอานาปานสตินี่ รู้ลมเข้า รู้ลมออก ปีติย่อมเกิดขึ้น นี่แหละ ปีติย่อมเกิดขึ้นก็เลย เมื่อปีติเกิดขึ้นแล้ว จิตไม่คิดไม่นึกไปสิ่งอื่น อยู่กับลมหายใจอย่างเดียว ปีติเกิดขึ้น ปัสสัทธิเกิดขึ้น เมื่อปัสสัทธิเกิดขึ้น ความสงบเย็นใจ คือไม่มีความกังวล ไม่มีความเร่าร้อน บ่ไปกังวลกับเรื่องใด ไม่เกี่ยวกับเรื่องใด จิตไม่คิดไม่นึก อยู่กับลมหายใจอย่างเดียว เพียงรู้สึกเพียงกาย อันนี้ จิตไม่คิดไม่นึก มีแค่ความรู้สึกเพียงกาย รู้ลมเข้าลมออก ปัสสัทธิเกิดขึ้นแล้ว สมาธิคือจิตย่อมตั้งมั่น เมื่อจิตตั้งมั่นแล้ว อุเบกขาย่อมเกิดขึ้น พี้เด้ เขาเอาหม่องพี้เด้ หัวใจมันแท้ๆ นั่น อันนั้นเป็นของแถม แต่ว่าสมาธิรักษาโรค คือว่าหั่นล่ะ คนมันเห็นแก่ตัว บ่อยากเป็นหยังเลยกูนี่ ก็เลยสวดเอาให้มันเซา มันบ่แม่นแบบนั้นเด้อ ฟังไว้พวกนั้นก็ดี แปลเบิ่งให้มันเป็นไปหยัง ในหนังสือเฮาแปลไว้เบิดทุกอย่างเลย แม้กระทั่งอิหยัง โอวาทปาติโมกข์ เขาเจ้าแปลสั้นๆ เฮาแปลเอาจนเบิดเลย แปลอย่างละเอียด ดูละ แต่เก่ามีแต่ว่าจงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง นั่นแหละ เพิ่นบ่ได้แปลหลายเด้ เพิ่นแปลสั้นๆ แต่ว่าเฮานี่แปลเบิดทุกกิทุกกี เห็นบ่ วิตักกวิจารานัง วูปะสะมา อัจฉตัง สัมปชาทานัง จิตตโส เอโก ทิภาวัง อวิตักกัง เมื่อละอกุศลออกจากจิตได้แล้ว พึงน้อมเข้าไปสู่กุศล แล้วเป็นผู้มีสติรู้อยู่ หายใจเข้าหายใจออก วิตกวิจารประคองลมเอาไว้ ปีติเกิดขึ้น เมื่อปีติขึ้นแล้วเป็นเอกัคคตาจิต เอกัคคตารมณ์ เรียกว่าปฐมฌาน อันเป็นเครื่องอยู่ทั้งหลายนี่ อันเป็นเครื่องอยู่ เรียกปฐมฌาน อยู่ในฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 มั่งนี่ เพิ่นเอาเท่านี้หนึ่งเด้ พุทธเจ้าเพิ่นบ่ได้ไปสอนหลายคักปานนั้นเด้ มันถอนสมาธิแปดระดับเท่านั้นแหละ นั่นแหละ พูดถึงอาการที่มันเกิด บัดนี้ความรู้สึกทางกาย ให้ใส่ใจคำนี้ไว้ดีๆ บ่ว่าสิเกิดหยังขึ้นในร่างกายเฮา บางคนโยกซ้ายโยกขวา โยกหน้าโยกหลัง บางคนมีอาการเหมือนตัวพองขึ้น บางคนมีอาการ มีความรู้สึกว่า มีความรู้สึกทางกายว่า ยาวขึ้นไปพู้น สูงขึ้นไปเห็นก้อนสีฟ้าหั่นล่ะ บางคนมีความรู้สึกว่า วูบลงไป บ่ต้องตกนะ บางคนมีรู้สึกว่ากายนั้นลอยไป บางคนมีความรู้สึกแบบนั้น นั่นแหละ เฮาจึงเน้นลืมตา เฮาบ่ได้เน้นหลับตา ต้องการลืมตามากที่สุด มันจั่งสิหายสงสัยในอาการ จิกๆ จ๊อกๆ เล็กๆ น้อยๆ เอามาคิดเบิดเด้คน โดยเฉพาะพวกผู้หญิง จั่งซั้น บ่ทดสอบทดลองจนคิดออกบ่ได้ จนผ่านบ่ได้ อันนี้ฮู้น้อยๆ นี่จัก 0.09% 1% จั่งซี้ ถามโลดนะ แล้วทดสอบทดลองในตนเองเบิ่งตามนี่ นี่ จำเอาดีๆ เด้อนี่ จำวิธีมันดีๆ ที่เพิ่นบอก บ่ว่าสิจะรู้สึกเพียงกายอย่างไร แต่จิตไม่คิดไม่นึก เข้าใจบ่เนี่ย บ่ว่าร่างกายจะมีความรู้สึกอย่างไร แต่ความคิดของเฮาเนี่ยไม่นึก ไม่นึกไปตามความรู้สึก ให้อยู่กับลมเท่านั้น เนี่ย ก็บอกแล้วนี่ ทุกอย่างมันเป็นการปรับความสมดุลให้กับร่างกาย ปรับธาตุ ปรับธาตุ แล้วสิเข้าใจไปใหญ่อีกแล้ว ธาตุหยังอีกบุ เรียกว่าร่างกายซะ ร่างกายก็ธาตุนั่นแหละ ปรับความสมดุลให้กับทุกเส้นเลือด ทุกหนัง ทุกกระดูก ทุกตับ ทุกปอด ทุกไต ทุกสมอง เข้าใจบ่นี่ ทุกเส้นเอ็น และปล่อยมัน มันสิทำความสมดุลของมันเอง มันสิปรับธาตุของมันเองดอก มันพิการ แต่ว่าพิการมันก็คือเข้าใจว่าแขนขาขาด ตาบอด หูหนวก เพิ่นเอิ้นว่าธาตุวิการ ไม่ปกติ วิการหรือพิการ ไม่ปกติ นั่นแหละ อาการปีตินี่แหละคือยา มันเป็นของทิพย์ อันนี้ทิพย์ เพราะจิตไม่คิดไม่นึก ปีติย่อมเกิดขึ้น ปัสสัทธิย่อมเกิดขึ้น โตนี้แหละ โตมันสิรักษากันเอง เป็นกันเอง มันเป็นของมันเองดอก เฮามีหน้าที่อยู่กับลมอย่างเดียว บางคนมีอาการเหมือนกับร่างกายโยกนิ่มๆ โยกลึกๆ บาลีว่าผะระณาปีติ โยกลึกๆ มีความรู้สึกว่าโยก แต่ก็โยกจริงๆ ก็มี บัดนี้ นิมิตทางในก็มีอีกทีหนึ่ง นี่แหละจั่งบอกว่า อย่าพยายามหลับตา มันหลาย ลืมตาก็เป็นเด้อ บัดนี้ สำหรับคนที่ตั้งมั่นแล้ว ลืมตาก็เป็น มืนตาก็เป็น เวลามันเป็นคือโยก โยก หรือมีความรู้สึกเหมือนกายลอย มีความรู้สึกหนึ่งเด้ บ่ลอยจริงดอก มีความรู้สึกว่ากายลอย ประกอบกับความโยกนิ่มๆ บางทีก็มีอีกตัวหนึ่งออกมา โตเจ้าของเองนั่นน่ะ บ่ต้องไปสนใจดอกว่ามันสิเป็นกายทิพย์หรือบ่ทิพย์ มันสิอติสมานกายหรือบ่หมานกายก็ซ่างแม่ง มันบ่ซ่างสั่น เข้าใจบ่นี่ ให้นิ่ง ให้เที่ยงแน่นอนอยู่กับลมอย่างเดียว นั่นแหละคำว่าแค่รู้ แค่เห็น แค่ได้ยิน แค่ได้กลิ่น เทียบเอานี่แหละเว้ย แต่ว่ามีแต่บอกเขาเทียบ บอกจนหลอนแหลกเบิดแล้ว แต่ละมื้อแต่ละเว็นทั้งประสาทคือเก่าเนาะ ได้กลิ่นหอมมากก็ กลิ่นดอกไม้เทวดา ไปแล้ว ออกแล้วเด้นั่น เข้าใจบ่นี่ ออกแล้วเด้นี่ ครับ มาลมอย่างเดียวเด้อ ถ้าเหม็นมา โอ้ย ผิวผีปีศาจมันก็ทางใดเด้โลดล่ะ จั่งซั้นแหล้ว บัดนี้ถ้าเห็นนั่นหยังวับวับแป๊บแป๊บมาแน่ เทวดาตัว เขามาโมทนา เขามาฟังธรรม ไปแล้ว ไปบักใหญ่ล่ะ ความรู้สึกเจ้าของยังบ่ละออกจากอารมณ์ความพอใจและไม่พอใจได้ อย่าไปพึ่งมั่นใจว่าตัวของคุยกับเทวดาอินทร์พรหมได้เด้ อย่าพึ่งไปตัดสินว่าเจ้าของเห็นผีหรือคุยกับผีได้เด้ ผีเจ้าของ ผีหลอกเจ้าของ ผีความคิดเจ้าของเด้อ อย่าพึ่ง อันนี้จั่งซั้น เอาไว้ซะก่อน จนกว่าว่าสิละอารมณ์ได้ทั้งเบิด พู้นจั่งว่ากันดอกอันนั้น จั่งว่ากัน อันตัวนี้ให้ถิ่มเบิด อย่าจับเข้ามาเป็นจริงเป็นจัง นั่นแหละ เห็นจริง แต่มันไม่จริง ที่เว้าอยู่ตลอด ให้ถิ่ม บ่ให้นำมาคิดว่าเป็นจริงเป็นจัง มันก่อเกิดอารมณ์ได้ อันนี้จั่งซั้น และพวกโยกโยก หรือเหมือนกับกายลอยขึ้น แล้วมีร่างกายเจ้าของออกไปอีกอันหนึ่งเป็นทิพย์ มันสิตั๋วเจ้านั่นแหละ มันบ่ทันได้ทิพย์อิหยังเทิบอิหยังดอกเด้อ พวกที่ว่ามานี่ มันหลอกให้เฮาออกไปคิด โอ้ย อันนั้นอันนี้ซื่อๆ เด้น่ะ บางทีก็คิดย้าน บางทีก็คิดว่าย้านเข้าบ่ได้ จั่งซั้นจั่งซี้ คือเขามาถามมานะ โอ้ย เข้าบ่ได้ตัวหั่งดี บ่ขี้คร้านกินข้าวบ่ บ่ฮ้อนบ่หนาวบ่ แต่เข้าบ่ได้คักปานนั้นเลย เห็นปานนั้น มีสติรู้ดีอยู่ปานนั้น พุ่งแม่งขึ้นไปโลดบ่หยัง เนาะ มาคาอิหยังอยู่พอส่ำนี้นะ นั่นแหละ เป็นเรื่องเว้ากันซื่อๆ เลยเกิดกลายเป็นความสงสัยเรื่องนั้น สงสัยเรื่องนี้ ละความสงสัยมันเป็นโดยวิธีเดียวคือจับลมหายใจนั่นแหละ มันสิเห็นเรื่องราวต่างๆ ในนิมิตต่างๆ ก็ซ่าง มันหลอกให้เฮาออกเด้อ จั่งว่ามันเว้าบ่เบิดดอก แต่ให้พวกเฮาไปเทียบไปเคียงเอา นี่ มารวมไว้หม่องเดียวนี่ รวมคำว่า เกิดหยังขึ้นก็ซ่าง ให้พวกเจ้าอย่าหนีออกจากลมหายใจ พยายามอยู่กับลมหายใจอย่างเดียว เขาสิตัดคอขาดก็อยู่กับลมหายใจโลด เข้าใจบ่นี่ เนี่ย อันมันบ่มีผู้ใดมาตัดดอก ความจริงน่ะ แต่ว่าเว้ารวมไว้ จักบ่ บ่มีผู้ใดมาเหยียบมุนๆดอก บ่มีผู้ใดเอามายัดเข้าโรงสีคือสีมันดอก มันเป็นแค่ความคิดที่หลอกซื่อๆ มันสิโยก สิสั่น สิส่าย สิเหาะ สิลอย สิเจ็บ สิปวดหม่องหั้นหม่องนี่ เนื้อกระตุก ตึกตึกตักตัก นำแข้งนำขา ในระหว่างหนังอิหยังก็ซ่าง รู้ซื่อๆ รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึก เห็นไหม จิตไม่คิดไม่นึกนี่ เพราะว่าเอาไว้ที่ลมหายใจเข้าออกเท่านั้น นี่แหละ อานาปานสติก็รวมอยู่นี่ สติปัฏฐานสี่รวมอยู่นี่ โพชฌงค์เจ็ดก็รวมอยู่นี่ มรรคผลนิพพานก็รวมอยู่หม่องนี่ นั่น ลงไปอุเบกขานั่น เห็นบ่ล่ะ มันลงไปตัวนั่นแหละ เพราะว่ามันบ่หวั่นไหว อันนี้หวั่นไหวเบิดทุกกิทุกกีเอาโลด นั่นแหละ เน้นเด้อ เข้าใจซะว่ามันกำลังปรับธาตุ ธาตุน่ะพิการ ไม่ปกติ ร่างกายนี่แหละธาตุ ก็เลยว่าแม่นหยังดอก บ่แม่นธาตุอินแขวนดอก เรียกว่าล่ะ เห็นหยังก็ซ่างบัดนี้ สิเป็นพระพุทธเจ้ามาแสดงธรรมก็ซ่าง อย่าสนใจออกนอก อย่าไปตอบไปโต้เด็ดขาด เป็นของหลอกเบิด จักบ่ล่ะ อย่าไปถาม อย่าไปเว้า อย่านำ เพิ่นสิแสดงใดก็ซ่าง เบิ่งมันอยู่ซื่อๆ อันแนวจั่งซั้น นั่นแหละ จั่งว่าเน้นย้ำตัวนี้ มันเห็นผี เห็นเปรต เห็นญาติๆมาหา ล้วนแล้วแต่เป็นจิตตสังขารเฮาปรุงขึ้นมาเบิดเด้อ เป็นผู้ตายไปแล้วมาหา เห็นนั่นเห็นนี่ ละอารมณ์ให้มันได้ซะก่อนเถอะนา ละอาสวะ มีหยังก็ซ่างสิกระทบกระทั่งเฮา แล้วเฮาบ่เกิดความรู้สึกในความพอใจและไม่พอใจนี่ ละตัวนี้มันได้ซะก่อนเถอะนา จั่งจริงกับมัน พวกนั้นน่ะ เอาไว้ทีหลัง จริงหรือบ่จริงก็ซ่างมันดอก แนวจั่งซั้น บ่ล่ะ ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่เห็น ว่างจากสิ่งที่ได้ยิน ว่างจากสิ่งที่ได้กลิ่น ว่างจากความรู้สึกเพียงกาย จิตไม่คิดไม่นึก มันก็ว่างอยู่จั่งซั้นของมันเองดอก นี่แหละ เอานำไปเฮ็ด พยายามทำความเข้าใจตัวนี้นะ เฮ็ดจั่งใดก็ตายคือเก่าเนาะ ป่า นั่นแล้ว บ่ต้องไปหาความวิเศษวิโสอิหยัง มันบ่มีดอก หรือคนที่ปฏิบัติมาจั่งซี้ ตั้งใจ ตั้งใจเบิ่งลม บ่ให้ไปตั้งใจเบิ่งอย่างอื่นดอกนะ เป็นจั่งซั้น และผลพลอยได้ในการที่เฮาเฮ็ดจั่งซี้มากมายเด้ คำว่าผลพลอยได้เป็นแค่ของแถม ของแถมเล็กๆน้อยๆเด้อ ของแถมเล็กๆน้อยๆเด้อเนี่ย ของจริงมันเฮาเอาหยัง อานาปานสติ สติปัฏฐานสี่ โพชฌงค์เจ็ด ตัวผลของมันก็คือ เฮาบ่ต้องการมาเกิดอีก แต่ว่าเฮามีชีวิตอยู่นี่ ของแถมตัวนี้ ในการฝึกอานาปานสตินี่ นี่เห็นบ่ มันรักษาโรคก็ได้ อยากมีอายุยืน เห็นบ่ อยากมีสถานที่นั่นอันเป็นทิพย์หรือเป็นมงคล ก็รู้อยู่กับลมหายใจนั่นแหละ และอาชีพและการงานสิค่อยๆเปลี่ยนไป เป็นเหตุเจริญแห่งโภคทรัพย์ บ่แม่นไปตั้งใจเฮ็ดให้มันได้โภคทรัพย์เด้ ตั้งใจไปตายบ่มาเกิดอีกเด้ เฮาความตั้งใจมัน ก็เลยว่านี่มันเป็นแค่ของแถม ก็เลยเว้าของแถม คนทั้งอยากได้ของแถมเด้ เนาะ ถึงว่าซื้อจักรยานแถมหวีนี่ อยากได้หวี ถ้าบ่แถมหวีกูบ่ซื้อเด้ โอ้ย มันเป็นจั่งซั้นอีหลีเด้ แต่ว่ามาเฮ็ดนี่ก็ บางคนใกล้สิตายแล้วยังแล่นมาเด้ ป่วย อยากมา บางทีอยากมาให้เฮาเป่าเพียง บัดเดียวหายโลด ก็ยังว่าเฮ็ดบ่ได้ เป็นจั่งซั้น ก็ค่อยๆมาฝึกเอาเลย บางคนบ่เอาผู้ป่วยมาดอก เอาผัวมาหรือเอาเมียมา ว่าผัวป่วย เมียป่วยอยู่พุ้นอยู่พี้ ขอน้ำมนต์แหน่ มันบ่มีเด้อ บ่มีสิ่งศักดิ์สิทธิ์ใดสิมาดลบันดาลผู้ใดหายป่วยได้ดอก เฮ็ดเอาเอง นั่นแหละ หลายๆอย่างเฮา ที่พวกเฮาอยู่ในสังคม สิ่งแวดล้อม กับกระตุดของขลัง กับเครื่องวิเศษวิโส กับไปหากราบหม่องหั้นหม่องนี้แล้วสิได้บุญ สิรวยจั่งซี้ หยุด มันบ่แม่นเด้อ ความจริงมันนั่นน่ะ เจ้าของน่ะแล่นไปเอาเองก็ยังแล่นไปได้ คือบ่แล่นไปหาทำงานพุ้นเนาะ สิไปหากราบหม่องหั้นกราบหม่องนี้ เอาของนั่นนี่มาบูชา ตัวมุมๆ มั่มๆ สิ มันรวยได้จั่งใด มันบ่ได้รวยดอก แนวจั่งซั้น นั่นแหละ ถ้าแม่นผู้รวยอยู่แล้ว เขาก็รวยไปตายนั่นแหละ เนาะ ผู้ทุกข์ก็ทุกข์ไปตายนั่นแหละ เป็นหยังคือว่าเตรียมตัวตายไว้ตั้งแต่มันทันได้ตายพี้นะ ของแถมดอก อันที่เว้ามานี่ เกี่ยวกับสมาธิรักษาโรค หรือโพชฌงค์ 7 เห็นบ่ มันยาวกว่านี้เด้ ความจริง เพิ่นสอนกับพระคิริมานันทะมั่ง หรือว่าเพิ่นสอนพระโมคคัลลามั่ง โอ้ย หลายองค์อยู่ บางทีพระพุทธเจ้าก็ยังป่วยเนาะ พระโมคคัลลาเป็นผู้แสดงให้ฟังเด้หั่นนี่ เห็นบ่ล่ะ ฟังดีๆ เนี่ยว่าหยัง มันมีคำแปลอยู่ในหั่น แต่ว่ามันย่อซื่อๆ เวลาพระพุทธเจ้าบ่สบาย ก็พระโมคคัลลาได้เป็นผู้แสดงให้ฟังนะ บางทีก็เอาพระอานนท์นี่แสดง จั่งซั้นแหล้ว เพิ่นก็ระลึกไปตาม ระลึกไปตาม จั่งซั้นแหล้ว อันนี้ของแถมก็คือว่า ผู้ใดทำอานาปานสตินี่ อายุ วรรณะ อายุหมายถึงอายุก็สิยืน บ่มีกรรมอันอื่นมาตัดรอน เข้าใจบ่ บุญมันเกิด กรรมอื่นๆ เรียกว่าเจ้ากรรมนายเวร อุปฆาตกรรม หรือบ่แม่นอุปฆาตกรรม หรืออันกรรมอันเป็นอุปปีริกกรรมมั่ง กรรมที่เคยทำมาก่อนแล้วได้รับการสนับสนุนแบบนั้นแบบนี้ว่าไป บ่ต้องไปอธิบายดอก พอส่ำนี้เนาะ กรรมนั่นนี่หยัง กรรมหยังก็ซ่าง เฮ็ดหยังบ่ได้ ถ้าคนอยู่ในอานาปานสติเด้อ อกุศลกรรมหยังก็ซ่าง มีแต่กุศลเข้ามาอย่างเดียว เฮ็ดให้คนอายุยืนได้เป็นปกติ บ่แม่นยืนหลายพันปีดอก ยืนส่ำนั้นแหละ บ่มีไผอยากอยู่ดอก ที่จริงนั่นน่ะ และเฮ็ดให้อายุยืนเป็นปกติ ทำให้ร่างกายไม่มีโรค เห็นบ่นี่ ผิวพรรณผ่องใส เข้าใจบ่นี่ ผิวพรรณผ่องใส บาดมาลงคำว่า เวลาทำการละ ย่อมมีผิวพรรณที่ผ่องใส ก็ยังว่าอยู่ แน่ คือตายอยู่แม่นซั่นเนาะ จั่งซั้น แต่ว่านี่ เฮาเอาตอนมีชีวิตอยู่ อันตายก็ซ่างหัวมึง จักว่าจั่งซี้ แล้วก็เป็นเหตุให้การเจริญนำมาซึ่งโภคทรัพย์ การงานไม่ดี จักได้การงานดี และเป็นการงานที่เนื่องด้วยสัมมาทิฏฐิด้วย เป็นสัมมาอาชีโวนั่นแหละ เป็นสัมมาอาชีโวไปเรื่อย นี่ เงินบ่ขาดมือ ย่อมมีมิตรสหายมาก นี่เป็นของแถมเด้ มิตรสหายบ่แม่นแต่มิตรสหายแต่คนเด้ มิตรสหายพวกจิตวิญญาณทั้งหลาย เมื่อตรงนั้นมีความสงบ บุญเกิดขึ้น บ่ว่าจะเป็นเจ้ากรรมนายเวร หรือหมู่สัมภเวสี แม้กระทั่งญาติอันเป็นมารดาบิดา ปู่ย่าตายาย เป็นต้น ย่อมห่อหุ้มเข้ามา เพราะเขาได้รับความสงบ เขาได้รับความเย็น สัตว์บางชนิดก็อาศัยกินปีติไปพร้อมด้วยกับเรา สัตว์บางชนิดก็อาศัยของทาน พวกเปรต พวกสัมภเวสีก็อาศัยของทาน พวกบางชนิดที่นักเข้าไปก็อาศัยอาการปีติอันเกิดจากจิตสงบ นั่นแหละเป็นที่มาแห่งโภคทรัพย์ เมื่อเขามีกำลังแล้ว เขาก็ย่อมไปหาสะกิดกันเองนั่นแหละ โอ้ คนผู้นี้เป็นคนบุญ เอิ้นญาติมาสนับสนุนอาชีพการงานมัน พยายามหาวิธีซอยกัน พลิกไปพลิกมาใส่กันนั่นแหละ เขาบ่ได้ดลบันดาลแบบเงินกองจิงเพ่งมาหรอก เข้าใจบ่ล่ะ คอยปกป้องในลักษณะกระซิบหรืออิหยังสักอย่างหนึ่ง ไม่ให้เกิดอุบัติเหตุมั่ง หรือให้ดลก็ดลทางใจล่ะ ถ้าสิว่าดลก็เลย ดลทางใจ ว่าจะไปสมัครงานนี่ โอ๊ะ เปลี่ยนใจไปเอางานนี่ดีกว่า จั่งซี้นะ หรือทำให้เกิดอาชีพการงาน แม้บุคคลผู้มีอาชีพการงานอยู่แล้ว ขายเสื้อผ้าอาหาร ขายหยังก็ซ่าง บ่ต้องไปกังวลดอกว่ามันสิขายบ่ดี ทำอานาปานสติเถอะ เขาสิมาเองดอก คนขาย คนต่างๆ คำว่ามาเองก็เกิดจากความสงบของเฮาเองนั่นแหละ นี่แหละก็พวกนี่แหละ พวกญาติๆ หรือเจ้ากรรมนายเวร สัมภเวสี หรือไม่ใช่ญาติก็ช่าง แต่ที่จริงแล้วคนเฮานั่นน่ะ สิบ่เคยเป็นญาติกันมาก่อน ไม่มี ไม่มี อาจจะเป็นญาติแต่อสงไขยที่แล้วก็ได้ กัปที่แล้วก็ได้ หรือ 100 ชาติที่แล้วก็ได้ หรือชาติที่แล้วก็ได้ นั่นแหละ มันก็ค่อยมาแบบนั้น ขึ้นอยู่กับความถี่ความห่าง จักว่าล่ะ ถือว่าเป็นญาติกันบ่มีดอก ฝรั่งอังกฤษเดี๋ยวนี้นิโกอยู่พุ้นก็ซ่าง ไส้เดือนอยู่เดี๋ยวนี้ก็ตาม สิบ่เป็นญาติเฮาบ่มีดอก แต่ว่ามันอยู่กับความถี่ความห่าง แต่ว่าคือเฮาเว้าเรื่องโลกๆ ญาติห่างๆ เป็นลูก เป็นหลาน เป็นเหลน เป็นหล่อน พุ้น มีฮอดหล่อน จั่งซั้นล่ะ ญาติห่างๆ เว้ย ลักษณะนั้น นั่นแหละ บุคคลผู้ทำอานาปานสติ เป็นเหตุแห่งการเจริญซึ่งโภคทรัพย์ แล้วก็ได้อายุ ได้วรรณะพร้อมเด้ หมายถึงอายุก็ยืนเป็นปกตินั่นเอง ว่าผู้ที่มีอายุยืน 80 ก็ได้ 80 นะ บ่ได้ตายตอน 70 จั่งซี้นะ บางทีบ่ดีกว่านั้นอีกเด้ 120 ปีก็มีเด้ คืออย่างญาติเฮาผู้หนึ่ง หลวงตายังอายุน้อยๆ หนึ่งเด้นะ 98 ปีหนึ่งเนาะ ผู้อื่นๆ ผู้เป็นปู่ รุ่นปู่พ่อแม่เพิ่น 135 ปีพุ้นเด้อ ธรรมดาบ่ ย่างกุนๆ อยู่สูบยา กอกบักใหญ่ เฮาย่างนำหลังก็ยังเมาล้มไปเลยก็ยังมี จั่งซั้นแหล้ว เพราะลาวก็บ่เบียดเบียนไผ ลาวก็อยู่ของลาวนั่นแหละ แต่เพียงแต่ว่าลาวเว้าบ่ม่วนซื่อๆ คือเฮานี่แหละ บ่ กูมึงซื่อๆ เอาว่าคนโบราณน่ะเนาะ กูมึงอย่างเดียวน่ะ เว้ากับพระก็กูมึง แต่ว่าบ่ได้มีความคำว่าอัตตาตัวตนกูมึงเด้ จั่งซั้น ก็ลาวเป็นแนวนั้น จั่งซั้น จั่งว่ามีอายุ หมายถึงอายุเป็นปกติ แล้วก็เป็นผู้มีอาพาธน้อย หมายถึงมีโรคน้อย เพราะโรคสุดท้ายคือต้องโรคหยัง โรคชรา ถ้าสิเว้าเรื่องป่วยลาวบ่ป่วยเลย ถ้าเว้าเรื่องป่วยแบบป่วยแบบนั้น แต่ว่าโรคนี่โรคชรามีแน่ 135 ปี บัดสิตายก็กินข้าวอิ่มแล้วก็หมอนไม่พอแน่ล่ะ เท่านึงเด้ล่ะ นอนหลับตายไปล่ะ ก็จั่งซั้นเด้ บ่มีผู้ใดฮู้เมื่อว่าลาวตายจั่งใด มีแต่ไปเอิ้นอีพ่อมากินข้าว คือนอนจนค่ำจนมืดแท้มื้อนี้วะ เท่านั้นแล้ว เท่านั้น นั่นแหละ มีอายุ มีวรรณะ มีสุขะ สุขก็สุขอันเกิดจากความไม่มีโรคเด้ มีพละ มีจิต มีกำลัง จากบ่ล่ะ พละ อายุ วรรณะ สุขะ พละนี่ จิตของเพิ่นมีกำลัง บ่หวั่นไหว คำว่ามีกำลัง บ่หวั่นไหวกับสิ่งที่เข้ามากระทบกระทั่ง นินทาและสรรเสริญ ได้มาและเสียไป สุขและทุกข์ ร้ายและดี วางจิตเป็นกลางได้ ในอานาปานสติ เพิ่นฝึกของเพิ่นเด้อ แม่นบ่ฝึก ถ้าคือ อันนี้ยกตัวอย่างของผู้ดีดนั่นแหละ อีพ่อเจ้าอันสูบยามาตั้งยัง กูก็จำบ่ได้แล้ว ซั่น มัน 4-5 ปีหรือ 6 ปีนี่บุ ว่าซั่น เบิ่งดูนั่นน่ะ เกินเท่าเดี๋ยวนี้ว่ะ ป๊าดโธ่ สูบแต่กะคือเมาคือหยังโลดนั่นน่ะ หัวคือกะช่างแม่งแล้ว ว่าซั่น ย่างนำหลังเด้นี่ บ่ได้สูบ เฮาเมาอยู่พุ้น นั่งยองๆ ลง ดึงหญ้าปากควายไว้ มันสิล้ม เมายาเพิ่น ปานนั้นยังมีอายุยืนอยู่เนาะ ขนาดนั้นน่ะ นั่นแหละ เลยๆ เถิด เห็นบ่ล่ะ เลยๆ เถิดไป พยายามอยู่ตัวนี้แหละ จับเอาสาระ ตรงว่าเกิดหยังขึ้นก็ช่าง ขอให้ทุกคนอยู่ในลมหายใจ เพราะทุกคนเกิดมาหนีความตายบ่ได้ เป็นหยังคือพยายามเตรียมตัวตายแล้วก็ตั้งใจตายซะ ตั้งใจตายนี่ตั้งอยู่ในลมโลดเด้อ บ่ต้องไปตั้งไว้ใดดอก เกิดหยังขึ้นก็ซ่าง นั่นแหละ ให้ตั้งใจอยู่ในลมหายใจโลด พวกเฮามันหนีบ่พ้นดอก มันจะตายเดี๋ยวนี้ สำเร็จ ซ้ำมันบ่ทันได้เฒ่า ซ้ำกำลังหนุ่ม กำลังหล่ออยู่นี่นะ แต่กำลังน่ารักอยู่เนี่ย เนาะ เห็นบ่ยายจอย มีคนให้นำหลายอยู่เด้ เนาะ ให้นำเพราะความน่ารัก เอาละ พอ